హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వసంతి యంగర్. మీరు నా వీడియో చూడటం మొదటిసారి అయితే ప్లీజ్ సబ్స్క్రైబ్. పాపికొండలు వెళ్ళాలంటే ముందు రోజు టికెట్ బుక్ చేసుకోవాలి ఫ్రెండ్స్. అది ఎలా అంటే మీరు ఆన్లైన్లో అయినా బుక్ చేసుకోవచ్చు, లేదా మీకు దగ్గరలో ఉన్న ఏపీ టూరిజం టూర్స్ అండ్ ట్రావెల్స్లో బుక్ చేసుకోవచ్చు. బుక్ చేసుకున్న టికెట్ జాగ్రత్తగా ఉంచుకోవాలి ఫ్రెండ్స్, ఎందుకంటే మనం బోట్ ఎక్కే ముందు మనకి టికెట్ చెకింగ్ ఉంటుంది. సో అందుకని టికెట్ మాత్రం జాగ్రత్తగా ఉంచుకోండి. మేము కూడా టికెట్స్ ఒక రోజు ముందుగానే బుక్ చేసుకున్నాం ఫ్రెండ్స్. ఒక మనిషికి 1250 రూపాయలు ఛార్జ్ చేశారు. ఈ వన్ డే టూర్ ప్యాకేజీలోనే టిఫిన్, లంచ్, ఈవినింగ్ బ్రేక్ఫాస్ట్ కూడా ఉంటుందని చెప్పారు. మమ్మల్ని నెక్స్ట్ డే మార్నింగ్ 7:30 కల్లా ఇక్కడ ఉండమని చెప్పారు. మారుతి టూరిజం అండ్ ట్రావెల్స్ వాళ్ళు చెప్పినట్లుగానే నెక్స్ట్ డే మార్నింగ్ 7:30 కల్లా మేము ఇక్కడికి వచ్చాం ఫ్రెండ్స్. ఇంకా జనాలు వస్తూ ఉన్నారు. అందరూ వచ్చిన తర్వాత మేము ఇక్కడి నుంచి బయలుదేరుతాం. పాపికొండలో వన్ డే టూర్ ప్యాకేజీ ప్రకారం మనల్ని రాజమండ్రి నుండి గండిపోచమ్మ తల్లి గుడి వరకు బస్సు మీద తీసుకెళ్తారు ఫ్రెండ్స్. అక్కడ గండిపోచమ్మ తల్లి గుడి దర్శనం జరిగిన తర్వాత మన బోటు ప్రయాణం ముందుకు సాగుతుంది. ఈ బోటు ప్రయాణం చాలా బాగుంటుంది ఫ్రెండ్స్. ఎవరు వీడియోని ఎక్కడా స్కిప్ చేయకుండా చివరి వరకు పూర్తిగా చూడండి, చాలా బాగుంటుంది. 1 అవర్ బస్సు జర్నీ తర్వాత బోట్ దగ్గర చేరుకున్నాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇక్కడే మనం బోట్ ఎక్కాలి. బోట్ ఎక్కడానికంటే ముందుగా మనం గండిపోచమ్మ తల్లి దర్శనం చేసుకుందాం. గండిపోచమ్మ తల్లి దర్శనం చేసుకుని బోట్ ఎక్కితే ఎటువంటి అపాయాలు జరగవని ఇక్కడ వాళ్ళు నమ్ముతారు. సో మనం కూడా గండిపోచమ్మ తల్లి దర్శనం చేసుకుందాం. గండిపోచమ్మ తల్లి గుడి దగ్గరికి వచ్చాం ఫ్రెండ్స్. గండిపోచమ్మ తల్లి గుడి బయట ఎలా ఉంటుంది మీకు బయట నుంచే చూపించగలను, ఎందుకంటే లోపల వీడియోస్ కానీ ఫొటోస్ కానీ తీయకూడదు, తీయనివ్వరు. ప్రాంగణం ఎలా ఉంటుంది గండిపోచమ్మ తల్లి గుడి దగ్గర. మీరు ఎవరు వచ్చినా సరే ఇక్కడ గండిపోచమ్మ తల్లిని దర్శనం చేసుకునే బోట్ ఎక్కండి. ఇలా ఉంటుంది ఫ్రెండ్స్ బయట. గండిపోచమ్మ తల్లి దర్శనం చేసుకున్న తర్వాత మేము తిరిగి బోట్ దగ్గరికి వచ్చాం ఫ్రెండ్స్. మమ్మల్ని ఇక్కడ సితారా బోట్ ఎక్కమని చెప్పారు. సితారా బోట్ ఏదో చెక్ చేసుకుని అది ఎక్కాలి మేము. చూడండి ఫ్రెండ్స్, ఇక్కడ మీకు కొండలు కనబడుతున్నాయి. ఇక్కడ కొండల మధ్యలోంచి మనం వెళ్తాం. నాకైతే చాలా ఎగ్జైటింగ్ ఉంది ఫ్రెండ్స్, పాపికొండలు ఎప్పుడు చూస్తానని. నాతో పాటు మీకు కూడా చూపిస్తాను. వీడియోని మాత్రం ఎక్కడ స్కిప్ చేయకుండా చూడండి, చాలా బాగుంటుంది. చివరి వరకు చూడండి. ఇక్కడ టికెట్ చెకింగ్ జరుగుతుంది ఫ్రెండ్స్. టికెట్ మాత్రం జాగ్రత్తగా ఉంచుకోవాలి. చెకింగ్ చేసిన తర్వాత మన బోట్లోకి పంపిస్తారు. బోట్ ఎక్కుతున్నాం ఫ్రెండ్స్ మేము. టికెట్ చెకింగ్ అయిన తర్వాత బోట్ ఎక్కుతున్నాం. ఫైనల్లీ బోట్ ఎక్కేసాను ఫ్రెండ్స్. బోట్ వాళ్ళు అందరికీ టిఫిన్లు ఇస్తున్నారు. టిఫిన్ చాలా బాగుంది ఫ్రెండ్స్. బాగుంటుందా బాగోదా అనే డౌట్ ఏమీ అవసరం లేదు. టిఫిన్ చాలా బాగుంది, మంచి క్వాలిటీగా ఉంది. మా బోటు కూడా మొదలైంది ఫ్రెండ్స్. ఇక్కడ నుంచే మన పాపికొండల టూర్ మొదలవుతుంది.
చూద్దాం ఎలా ఉంటుందో, ఈ టూర్ ఎలా సాగుతుందో. వీడియో మాత్రం ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు చూడండి ఫ్రెండ్స్. ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం.
పాపికొండల ప్రయాణంలో అత్యంత జాగ్రత్తగా ఉండవలసిన ప్రదేశం ఇదే ఫ్రెండ్స్. దీని పేరే కచ్చలూరు. ఇక్కడే బోటు మునిగి చాలామంది చనిపోయారు. ఇక్కడ సుమారు 450 అడుగుల లోతు ఉంటుందని బోటు వాళ్ళు మాతో చెప్తున్నారు. వాళ్ళకు కూడా ఎలా తెలిసిందంటే పోలవరం కడుతున్నారు కదా, వాళ్ళు ఇక్కడ లోతు పరిశీలించారంట. 450 అడుగుల లోతు ఉందని చెప్పారంట వీళ్ళతోటి. వాళ్ళు మాకు అదే చెప్తున్నారు. ఇక్కడ బోటు కూడా ఒక పక్కకి వంగి వెళ్తుంది ఫ్రెండ్స్. చాలా జాగ్రత్తగా ఉండాలి. ఈ ప్రదేశంలో లైఫ్ జాకెట్లు వేసుకోవడం మాత్రం మర్చిపోకండి. సూపర్. అలాగే మనకి లెఫ్ట్ సైడ్ లో చూడండి, ఒక మనిషి పడుకొని ఆకాశం వైపు చూస్తున్నట్టు హ్యూమన్ ఫేస్ కూడా ఒకటి కనిపిస్తుందండి. నుదుట ముక్కు నోరు గడ్డ మరి ఆయన మరి పాపికొండల రాక్షసుడు. మరి పేపర్లో టీవీలో కూడా ఎన్నోసార్లు రావడం జరిగింది. మనం వెళ్ళే పాపికొండలకి రావాల్సిన యువరాజు కూడా ఆయన. ఫోటోలు తీసుకున్న ఆయన లైట్ సైడ్ స్లోగా తీసుకున్న పర్లేదు. ఆ ఆవిడ కొట్టిందని పొడుగుని ఆలోచిస్తున్నారు. అక్కడండి ఓకే తీసుకెళ్ళండి ఫోటోలు. అలాగే మన బోర్డులో ఇంకా చాలా మంది సార్స్ ఉన్నారు. ఫస్ట్ ఆఫ్ ఆల్ మేడం కమ్మని మేడం రండి మేడం, మీరు కూడా రండి మేడం. సుమారు బోట్లో 3 గంటలు ప్రయాణించిన తర్వాత టైము 12:30 అయింది ఫ్రెండ్స్. భోజనాలు పెడుతున్నారు బోట్లో. ఫుడ్ కూడా ఇక్కడ చాలా బాగుంది ఫ్రెండ్స్. మీకు టిఫిన్ కానీ ఫుడ్ కానీ బాగుంటుందా బాగోదా అని అలాంటి డౌట్ అవసరం లేదు. ఫుడ్ అయితే చాలా బాగుంటుంది. చాలా బాగా సర్వ్ చేస్తున్నారు కూడా. అందరినీ చాలా బాగా చూసుకున్నారు బోట్లో. ఈ బోటు ప్రయాణం చాలా బాగుంది ఫ్రెండ్స్. వీడియోని మాత్రం ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు చూడండి ఫ్రెండ్స్. మనం ఇంకా మంచి మంచి ప్రదేశాలు చూద్దాం. నాతో పాటు మీకు కూడా చూపిస్తాను. ఎక్కడ స్కిప్ చేయకండి.
వీడియోలో కనిపిస్తున్నది కొల్లూరు బ్యాంబూ హట్స్ ఫ్రెండ్స్. పాపికొండలు 2 days టూర్ ప్యాకేజ్ తీసుకున్న వాళ్ళు ఇక్కడ నైట్ స్టే చేయవచ్చు. మేము 1 day టూర్ ప్యాకేజ్ తీసుకున్నాం కాబట్టి మేము రిటర్న్ అయిపోతున్నాం. మా బోట్లో చాలామంది 2 days టూర్ ప్యాకేజ్ తీసుకున్న వాళ్ళు ఉన్నారు. వాళ్ళందరూ బ్యాంబూ హట్స్ దగ్గరికి వాళ్ళ లగేజ్ తీసుకుని వెళ్తున్నారు. పాపికొండలు 1 day టూర్ ప్యాకేజీలో చివరి లొకేషన్ చేరుకున్నాం ఫ్రెండ్స్. ఇదే పేరంటాలపల్లి. చూడండి ఫ్రెండ్స్, ఇక్కడ లొకేషన్ ఎలా ఉంటుందో చాలా బాగుంటుంది. మాతో పాటు మా వెనకాల వేరొక బోట్ కూడా వచ్చేసింది ఫ్రెండ్స్. లొకేషన్ మాత్రం చాలా బాగుంది. ఇక్కడ చూడండి, అందరూ పేరంటాలపల్లిలో వెళ్తున్నారు ఫ్రెండ్స్, బోట్లో వాళ్ళందరూ. పేరంటాలపల్లిలో ఇక్కడ గిరిజనులు ఉంటారు ఫ్రెండ్స్. ఇక్కడ వాళ్ళు సొంత చేతులతో తయారు చేసినవి మీరు చూస్తున్నారు. ట్రీస్, అలాగే బోట్స్. చూడండి ఫ్రెండ్స్, ఇవన్నీ వాళ్ళ సొంత చేతులతో తయారు చేసినవి. ఇక్కడ ఒక గుడి ఉంటుంది ఫ్రెండ్స్. ఈ గుడిలో మనం ఎటువంటి ఫొటోస్ కానీ వీడియోస్ కానీ తీయకూడదు.
వెళ్ళి దర్శనం చేసుకుని మాత్రమే రావాలి. ఇక్కడ పేరంటపల్లి టెంపుల్ దగ్గర చిన్న జలపాతం ఉంది ఫ్రెండ్స్. అందరూ ఇక్కడ కాళ్ళు కడుక్కుంటున్నారు. తిరిగి మేము మళ్ళీ బోట్ దగ్గరకు వచ్చాం ఫ్రెండ్స్. ఇక్కడతో మా 1 డే టూర్ ప్యాకేజీ ముగుస్తుంది. తిరిగి రాజమండ్రి ప్రయాణం అవుతాం. వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, అలాగే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.